91లో. కానీ ఇంత ఘోరంగా రాలేప్పుడు భలే ఘోరంగా వచ్చింది. సో ఇప్పుడు అటుపక్క రోడ్డు అంతా క్లోజ్ అయిపోయిందా? అయిపోయింది. మీరు ఎప్పుడు ఈ విధంగా ఎప్పుడు చూసినారు ముందు? ఈ విధంగా 91లో వచ్చింది. 91లో వచ్చినా కానీ ఇంత ప్రెజర్ లేదు, కానీ ఫుల్గా వచ్చేసి. ఇప్పుడు కింద ఊర్ల పరిస్థితి ఇట్లొచ్చి రాల్చూరుపేట, చిట్టతూరు, కాళ్ళపల్లి, గొల్లపల్లి, సోడపల్లి కట్ట కింద చెరువు తగ్గిపోతుందని కట్ట కింద కనీసం ఒక 10 ఊర్లు. ఇప్పుడు వీళ్ళు ఇక్కడ ఊర్లు ఉన్నాయి కదా, వాళ్ళ పరిస్థితి ఇప్పుడు ఎట్లుంది? కిందంతా హై స్కూల్లో ఉన్నారు అందరూ. స్కూల్ ఆ పక్క మిట్ట పక్క హై స్కూల్ ఎలిమెంటరీ స్కూల్ ఉంది, దాంట్లో ఉన్నారు. మొత్తం అయితే అందరూ సేఫే, ఎవరికేం కాలే ఇప్పటికి ఎవరికేం కాలే. కానీ ఇళ్ళన్నీ మునిగిపోయి 27వ తేదీ ఇంకొక వాన వస్తుంది, వర్షాలు ఇంకా ఎక్కువ పడుతుందని చెప్తున్నారు. సో దాన్ని బట్టి ఆ వర్షాలు వస్తే దీని ప్రభావం ఎట్లుంటది? అంతే, కట్ట దిగిపోయేదో లేదంటే పరిస్థితి ఇంకా ఉండే ఇల్లు మునిగిపోతాయి. గొడాలు వేసుకొని గుట్ట పక్క వెళ్ళిపోయారు. పూర్తిగా ఒక్కొక్క ఇల్లు ఒక ఊరు పూర్తిగా మునిగిపోయింది. మీ చిన్నప్పటి నుంచి చూసిన దాంట్లో ఇది ఎన్నోసారి పొంగింది? ఇది రెండోసారి. 91లో వచ్చింది. 91లో వచ్చినా కానీ ఈ మారిగా ప్రజలు రాలేదు. మా ఇండ్లు మునిగినాయి కానీ మా ఇండ్ల వరకు వచ్చి ఇనుక్కుపోయినాయి. ఇప్పుడు ఫుల్గా వచ్చేసినట్టు కట్ట నీళ్లు రాల్చులు కట్ట నీళ్లు ఒకటి ఉన్నాయి. కట్ట తీరుతుందో ఉంటుందో ఊడిపోతుందో మనకే తెలియదు. సో ఇప్పుడు ఈ రోడ్డు వచ్చేసి ఆ పక్కన చెరువు ఉంది కదా, ఆ చెరువుకి ఈ రోడ్డుకి హైట్ ఎక్కువ ఉందా తక్కువ ఉందా? ఏదో ఆ రోడ్డు ఈ రోడ్డు పోయేది తక్కువ. అక్కడ చెరువుకి లోతు ఎంత? లోతు ఎక్కువ ఉంది. లోతు ఎక్కువ అంటే కనీసం ఆ చెరువులో ఉండేది 7 అంతస్తు మిద్ది అంట. 7 అంతస్తు మిద్దిలో 3 అంతస్తు ఉంది, 4 అంతస్తు కూడిపోయి. అవును, పరిస్థితి అయితే దారుణం, వాళ్ళ దారుణం. చూడు అసలు గవర్నమెంట్ సప్లై చేస్తారు అంతా భోజనం అందరికి. పంట పొలాలు ఉన్నాయి కదా, దాని పరిస్థితి అంతా మునిగిపోయినాయి. ఇప్పుడు ఏం వేశారు అక్కడ పంటల్లో? చెరుకు, వడి, ఇవంతా ఇప్పుడు మొత్తం అది నష్టమే. కంది చెట్టు, అనప చెట్టు, అలసంద చెట్టు, గుద్ది చెట్టు, ఇవన్నీ అంత నష్టమే. కింద అయితే ఎన్ని ఎకరాలు ఉంటాయి కింద? అందరూ మనకు కనీసం 300 ఎకరాలు అట్లా కింద. చెరువే 500 ఎకరాలు. రాయల చెరువుకి వెళ్ళే దారి ఇది. సో దారి చూడండి ఎట్లుంది.